సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో చూసారు కదా, వీడియో ఎక్సలెంట్ వచ్చింది డీజే సాంగ్ మీద. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఫుల్ సాంగ్తో వీడియో చూడండి. ఫుల్ సాంగ్తో చూస్తే ఎక్సలెంట్ అనిపిస్తుంది. తప్పకుండా ఫుల్ సాంగ్ చూడండి. టెలిగ్రామ్ గ్రూప్లో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోని చూడండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో 3 ms దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి ఒక్కటే ఫోటో యాడ్ చేసుకోవాలి. మధ్యలో టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, ఇక్కడ 27 సెకండ్ 2 ms దగ్గర ఈ ఫోటో ఉంది, లాంగ్ ఫోటో ఉంటుంది కొంచెం. సో ఈ ఫోటోని పేస్ట్ చేసుకోండి. 27 సెకండ్ 3 ms దగ్గర ఈ ఫోటోని పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఒక ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో కంటిన్యూ ప్రాసెస్. సో లాస్ట్ వరకు చిన్న సైజ్ ఫొటోస్ వదిలేసి కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి కదా, వాటిని లాస్ట్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ ఫోటో 28 సెకండ్ 24 ms దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో. సో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి కూడా టైమింగ్ చెప్తే ఆ టైమింగ్ దగ్గర మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ 25 సెకండ్ 2 ms దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో దాని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో 4 ఫొటోస్ కంటిన్యూగా పేస్ట్ చేసుకోండి. 1 2 3 4 ఫొటోస్ కంటిన్యూగా పేస్ట్ చేసుకోండి. టైమింగ్ చూసుకోండి. 25 సెకండ్ 5 ms దగ్గర నుంచి 26 సెకండ్ 4 ms దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకొని బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సిక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో. సో ఈ లాస్ట్ ఫోటో ఉంది కదా, ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సెకండ్ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ దాని తర్వాత వచ్చే ఇంకో ఫోటో
పేస్ట్. సో 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. మొత్తం ఫోటోస్ని ఈ విధంగా యాడ్ చేసుకోండి. ఇప్పుడు లాస్ట్ ఎఫెక్ట్ ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్కి చిన్న సైజ్ ఫోటోస్ ఉంటాయి వాటికి మాత్రమే యాడ్ చేసుకోండి. సో 2 ఫోటోస్ ఉంటాయి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. కంటిన్యూ ప్రాసెస్ లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి మొత్తం ఫోటోస్ని. సో కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ ఇక్కడ వరకు యాడ్ చేసుకోండి. సో చివరి వరకు సేమ్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్, కన్ఫ్యూజన్ ఏం లేదు. సో లాస్ట్ 29 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.